আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম জাম্বুরা চাটনি। এখন আমি জাম্বুরার স্কিন ছুলাইয়া নিমু। একইভাবে আমি অর্ধেক জাম্বুরা ছুলাইয়া নিমু। দেখরানি খুব সুন্দর জাম্বুরা। অর্ধেক জাম্বুরা ছুলানি শেষ। এখন আমি ছোট ছোট করিয়া জাম্বুরা পিস করিয়া নিমু ভাঙ্গিয়া হাত দি। এখানো আমি নিছি গার্লিক, চাইর পিস গার্লিকরে আমি জ্বালাইয়া ছোট ছোট করি কাটিয়া নিছি। এড করমু আমি 2 table spoon fresh coriander, এখন এড করমু 1 and half table spoon তাজিন। তাজিন দিলে extra salt add করা লাগতো নায়, because already তাজিনর মাঝে সল্ট আছে, লেমন জুসও এড করা আছে। এখানো নিছি আমি chilli flake, dry চিলিরে আমি ভাজিয়া আর ফ্লেক বানাইয়া নিছি, ভালা করি মিক্স করিয়া নিমু। মাশাআল্লাহ, জাম্বুরা চাটনি রেডি। দেখউক্কা, কালারটা খুব নাইস, খুব মজা অইছে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা।